สบายดีพี่น้อง Okay, welcome to learn Lao language lesson all together. Our lesson today we focus on WA question in Lao language such as why, what, where, who, how much. Okay, let's start. อันนี้แม่นหยังอันนี้แม่นหยังอันนี้แม่นหยัง What is this? What is this? เจ้าต้องการหยังเจ้าต้องการหยังเจ้าต้องการหยัง What do you want? What do you want? แม่นหยังเฮ็ดให้เจ้าเว้าแบบนั้นแม่นหยังเฮ็ดให้เจ้าเว้าแบบนั้นแม่นหยังเฮ็ดให้เจ้าเว้าแบบนั้น What make you say that? What make you say that? เจ้าอยากฮู้หยังเจ้าอยากฮู้หยังเจ้าอยากฮู้หยัง What do you want to know? What do you want to know? เมื่อใดเจ้าจะไปเฮ็ดเวียกเมื่อใดเจ้าจะไปเฮ็ดเวียกเมื่อใดเจ้าจะไปเฮ็ดเวียก When will you go to work? When will you go to work? เมื่อใด it means when ปกติแล้วค่อยไปเฮ็ดเวียกตอน7 โมงปกติแล้วค่อยไปเฮ็ดเวียกตอน7 โมง I usually go to work at 7 o'clock. I usually go to work at 7 o'clock. ไปเฮ็ดเวียกไปเวียกไปการ mean go to work go to work มื้อนี้ค่อยจะบ่ไปเวียกมื้อนี้ค่อยจะบ่ไปเวียกมื้อนี้ค่อยจะบ่ไปเวียก I'm not going to work today. I'm not going to work today. เพราะว่าตอนนี้กำลังฝนตกเพราะว่าตอนนี้กำลังฝนตกเพราะว่าตอนนี้กำลังฝนตก Because it's raining now. Because it's raining now. เฮือนเจ้าอยู่ไสเฮือนเจ้าอยู่ไสเฮือนเจ้าอยู่ไส Where is your house? Where is your house? อยู่ไส is where เฮือนค่อยอยู่นี่เฮือนค่อยอยู่นี่เฮือนค่อยอยู่นี่
My house is here My house is here เจ้าอาศัยอยู่ไสเจ้าอาศัยอยู่ไสเจ้าอาศัยอยู่ไส Where do you live Where do you live อาศัยอยู่ไสอาศัยอยู่ it mean live แนวใดแนวใดแนวใด how how เจ้าผู้ใดแนวใดเจ้าผู้ใดแนวใดเจ้าผู้ใดแนวใด How do you know How do you know I love you ภาษาลาวเว้าว่าแนวใด I love you ภาษาลาวเว้าว่าแนวใด I love you ภาษาลาวเว้าว่าแนวใด How do you say I love you in Laos How do you say I love you in Laos ข้อยฮักเจ้าข้อยฮักเจ้าข้อยฮักเจ้า I love you I love you ข้อยฮู้เจ้าฮู้สึกแนวใดข้อยฮู้เจ้าฮู้สึกแนวใดข้อยฮู้เจ้าฮู้สึกแนวใด I know how you feel I know how you feel ข้อยบ่ฮู้ว่าจะเฮ็ดแนวใดดีข้อยบ่ฮู้ว่าจะเฮ็ดแนวใดดีข้อยบ่ฮู้ว่าจะเฮ็ดแนวใดดี I don't know how to do I don't know how to do เสื้อนี้ราคาเท่าใดเสื้อนี้ราคาเท่าใดเสื้อนี้ราคาเท่าใด How much is this shirt How much is this shirt เท่าใด is how much นั่นแพงเกินไปนั่นแพงเกินไปนั่นแพงเกินไป That is too expensive That is too expensive บ่แพงบ่แพงบ่แพง not expensive not expensive or cheap cheap แพงโพดแพงโพดแพงโพด
too expensive too expensive แพงหลายแพงหลายแพงหลาย very expensive very expensive ราคาแพงราคาแพงราคาแพง expensive expensive ราคาทึกราคาทึกราคาทึก cheap cheap ค่อยมีเงินบ่พอค่อยมีเงินบ่พอค่อยมีเงินบ่พอ I don't have enough money I don't have enough money บ่พอ mean not enough เป็นหยังเจ้าจึงเรียนภาษาลาวเป็นหยังเจ้าจึงเรียนภาษาลาวเป็นหยังเจ้าจึงเรียนภาษาลาว Why do you study Lao Why do you study Lao เป็นหยัง is why เป็นหยังเจ้าจึงบ่รับโทรศัพท์เป็นหยังเจ้าจึงบ่รับโทรศัพท์เป็นหยังเจ้าจึงบ่รับโทรศัพท์ Why didn't you get a phone call Why didn't you get a phone call ไผต้องการไปเที่ยวไผต้องการไปเที่ยวไผต้องการไปเที่ยว Who want to go for a walk Who want to go for a walk ศาสตร์กรเจ้าเป็นไผศาสตร์กรเจ้าเป็นไผศาสตร์กรเจ้าเป็นไผ Who were you in the past life Who were you in the past life เจ้ากำลังคบกับไผอยู่บ่เจ้ากำลังคบกับไผอยู่บ่เจ้ากำลังคบกับไผอยู่บ่ Who are you dating Who are you dating คบกับ mean have a date ไผ is who Our lesson come to the end for today. I would like to say thank you for spending time to watch and learn through my video lesson. See you next time. Goodbye. โชคดี